கண்களை மூடி பயபக்தியோடு ஒரு சிறு ஜெபம் செய்வோமாக. අපි කරදර කරන්න කැමති නැහැ. ඉන්න විදිහටම දෙවියන් වහන්සේ වචන උදෙසා අපි ආත්මා කරන්න යනවා. ஒரு மனித சத்தத்தை அல்ல, ඒක මිනිස්සුගේ හඬක් නෙවෙයි. தேவாதி தேவன் நம் மத்தியிலே பேசும்படிக்கு கடந்து வந்திருக்கிறார். දෙවියන් වහන්සේ අපට කතා කරන නිසා අපි මැද ඇවිත් සිටිනවා. நாம் எந்த அளவு தாகத்தோடு விசுவாசத்தோடு கர்த்தருடைய வார்த்தைக்காக ஆவலோடு காத்திருக்கிறோமோ அவ்வளவாய் ஆண்டவர் நம்மை ஆசீர்வதிப்பது அதிக நிச்சயமா இருக்கிறது. අපි කොයිතරම් විශ්වාසයතුව දෙවියන් වහන්සේ පාමුල සිටින දෙවියන් වහන්සේ වචන අසන පිණිස ඒ තරමට දෙවියන් වහන්සේ අපට ආශිර්වාද කරයි. கர்த்தர் தம்முடைய வார்த்தை மூலமாக நம்மோடு பேசி நம்மை ஆசீர்வதிக்க விரும்புகிறார். දෙවියන් වහන්සේ උන්වහන්සේ වචන තුලින් කතා කරමින් අපට ආශිර්වාද කරන දෙවියන් වහන්සේ කැමැතියි. மகிமைப்படுத்தப்பட்ட அவருடைய வார்த்தை நாம் இப்ப கொஞ்ச நேரம் கேட்க போகிறோம். අපි දෙවියන් වහන්සේ මහිමයටපත් කරන්නා වූ ඒ වචනේ දැන් අපි අසන්න යනවා. அருமையான எங்கள் பரலோக பிதாவே, நியமிக்கப்பட்ட இந்த மாலை நேரத்திற்காக ஸ்தோத்திரம். ප්‍රේමණීය ස්වර්ගීය වාසය කරන අපගේ ආදර පියාණනි ඔබ වහන්සේට ස්තුතියි. இப்பொழுது நீர் என்னோடு பேசும், எங்கள் அனைவரோடும் பேசும். ස්වාමිනී මේ වෙලාවේදී ඔබ වහන්සේ මටද අපටද ඔබ වහන්සේ කතා කරන්න. உடைய வார்த்தைகள் எங்களுக்கு மிகுந்த ஆசீர்வாதமாக இருப்பதாக. ඔබ වහන්සේගේ වචනය බොහෝ ආශිර්වාදයක් අපට ගෙන දෙන්න ඕන. பரிசுத்த ஆவியானவர் இந்த வசனங்களை நாங்கள் கடைபிடிக்க பலன் தருகிறார். සෝදාත්මෙන් වහන්සේ මේ වචනේ අනුව ජීවත් වෙන්න අපට කරුණාව දෙන්න ඕන. வேத வசனத்தின் மீது வாஞ்சையை, தாகத்தை, ஆசையை உண்டாக்குகிறார். මේ වචනේ ගැන ආසාව, පිපාසය දෙවියන් වහන්සේ අපට ඇති කරන්න ඕන. ஆசீர்வதித்து அனுப்பும் இயேசுவின் நாமத்திலே. ආශිර්වාද කරමින් ඒ සියලු දෙනාට යන්න ඔබ සුපකාර කරන්න සෝදාත්මෙන් இயேசுவின் நாமத்தில் ஜெபிக்கிறோம் எங்கள் அருமை பிதாவே. යේසුස් වහන්සේගේ නාමයෙන් යාඥා කරනවා පියාණනි. சபையார் எல்லாரும் ஆமென். සභාශීලන ආමෙන් කියමු. ආමෙන්. Praise the Lord. Hallelujah. හලෙලූයා. யாக்கோபு எழுதின பொதுவான நிருபம் අපි යාකෝබගේ යොමු පත්‍රයට හරවගමු. 5ஆம் அதிகாரம் 5 වෙනි පරිච්ඡේදයේ 11வது வசனத்தை படிக்கிறேன், கவனியுங்கள். 11 වෙනි වාක්‍යය කියවන්න යනවා. James chapter 5 verses 11. யாக்கோபு 5:11. இதோ பொறுமையா இருக்கிறவர்களை பாக்கியவான்கள் என்கிறோமே. யோபுவின் பொறுமை குறித்து கேள்விப்பட்டிருக்கிறீர்கள். கர்த்தருடைய செயலின் முடிவையும் கண்டிருக்கிறீர்கள். கர்த்தர் மிகுந்த உருக்கமும் இரக்கமும் உள்ளவராய் இருக்கிறாரே. 10 වෙනි පදයේ සිට කියන්න. யாக்கோபு 5:11. ඉවසූ අය ආශිර්වාද ලද්දෝය අපි කියමු. යෝබ්ගේ ඉවසීම ගැන නුඹලා අසා තිබේ. 10 වෙනි පදයේ සිට සහෝදරයනි, සහෝදරයනි, ස්වාමීන් වහන්සේගේ නමින් කතා කළ ප්‍රොෆෙටවරුන් පීඩා විඳීමෙත් ඉවසීමෙත් ආදර්ශයක් කොට ගනින්නලා. ඉවසූ අය ආශිර්වාද ලද්දෝය අපි කියමු. යෝබ්ගේ ඉවසීම ගැන නුඹලා අසා තිබේ. ස්වාමීන් වහන්සේගේ තීරණයද නුඹලා දුටුවෝය. ස්වාමීන් වහන්සේ බොහෝ අනුකම්පාව ඇත්තා වූ දයාවන්ත වූ කෙනෙක්ය. ආමේන්. அதே போல பிரசங்கி 7ஆம் அதிகாரம் 8வது வசனத்தை படிக்கிறேன், கவனியுங்கள். දේශනාකාරය 7 වෙනි පරිච්ඡේදයේ 8 වෙනි වාක්‍යය කියවනවා. ஒரு காரியத்தின் துவக்கத்தை பார்க்கிலும் அதன் முடிவு நல்லது. එක කාර්යයක ආරම්භයට වඩා ඒ අවසානයේ ඉතා වැදගත්. பெருமை உள்ளவனை பார்க்கிலும் பொறுமை உள்ளவன் உத்தமன். උඩඟුකම ඇති අයට වඩා ඉවසිලිවන්ත කෙනා උතුම්. நாம் படித்த யாக்கோபு நிருபத்திலும் சரி, අපි කියවවා වූ යාකෝබ යොමු පත්‍රය වුණොත්, அதை தொடர்ந்து பிரசங்கி புஸ்தகத்திலும் சரி, අපි කියවවා වූ දේශනාකාරී පොතේ වචනේ වුණොත්, பொறுமை என்கிற வார்த்தை வருகிறதை கவனியுங்கள். ඉවසීම කියන වචනේ ඒ ස්ථානයේ පැමිණ තිබෙන බව අපි දකිනවා. பொறுமையா இருங்கள். ඉවසිලිවන්තව සිටින්න. உங்கள் பொறுமையினால் உங்கள் ஆத்துமாக்களை காத்துக் கொள்ளுங்கள் என்று இயேசு சொல்கிறார். ඉවසීම තුළින් ඔබගේ ආත්මය ආරක්ෂා කරගන්න කියලා යේසුස් වහන්සේ කතා කළා. கிறிஸ்தவ வாழ்க்கையிலே இந்த பொறுமை என்கின்ற ஒரு கனி செயல்படுத்தப்படுகிறதை நாம் பார்க்கலாம். ක්‍රිස්තියානි ජීවිතය තුළ ඉතා වැදගත් වෙනවා ඉවසිලිවන්තකම ගැන. அவசரப்படுகிற அனுபவங்கள் நமக்கு வெற்றியை தராது. හදිස්සි වෙන ජීවිතේ අපට කිසිදාක ජයක් ගෙන දෙන්නේ නැහැ. நிறைய பேர் அவசரப்பட்டு தங்கள் வாழ்க்கையிலே ஆசீர்வாதத்தை இழந்திருக்கிறார்கள். බොහෝ අය හදිස්සි වෙලා තමගේ ජීවිතේම නැති කරගෙන තිබෙනවා. பொறுமை பற்றி இயேசு கிறிஸ்து கிட்ட நாம் கற்றுக்கொள்ளலாம். ඉවසීම ගැන යේසුස් වහන්සේගෙන් බොහෝ දේවල් ඉගෙන ගන්න තිබෙනවා.
சிலுவையில் அறையப்பட போறதுக்கு முன்னாடி ராத்திரியிலிருந்து ஒரு டம்ளர் தண்ணி கூட இயேசு கிறிஸ்துக்கு கொடுக்கல. යේසුස් වහන්සේ පාව දෙනු ලැබුවට පසු උන්වහන්සේ කුරුසයට යන දක්වා වතුර වීදුරුවක්වත් උන්වහන්සේ වතුර බින්දුවක්වත් උන්වහන්සේ බිව්වේ නැහැ. கொஞ்சம் கூட ஓய்வு கொடுக்கவில்லை. ටික වෙලාවක්වත් උන්වහන්සේ නිවාඩුවක් දුන්නේ නැහැ. ராத்திரி முழுவதும் நியாய விசாரணை. රාත්‍රී කාලේ මුළුල්ලේම උන්වහන්සේගේ නඩුව කතා කළා. முதலாவது அண்ணா என்ற ஒரு தலைவர் விசாரிக்கிறார். අන්න කියනවා ඒ විනිශ්චයකාරයතුමා. அடுத்தது காய்பா என்ற ஒரு மனிதர் விசாரிக்கிறார். ඉන් පස්සේ කායිබා කියන පූජකතුමා. மூன்றாவது ஒரு டீம் சனகரிப் சங்கம் ஆரியர் சங்கம் என்று பெயர். அந்த டீம் குரூப்பை விசாரிக்கிறது இயேசுவை. ඉන් පස්සේ ඒ සිටියා විනිශ්චයකාර කණ්ඩායම උන්වහන්සේ විභාග කරනවා. அதற்கு பிறகு பிலாத்து விசாரிக்கிறார். ඉන් පස්සේ පිලාත් කියනවා ආණ්ඩුකාරය විමසනවා. அதை தொடர்ந்து ஏரோது விசாரிக்கிறார். ඉන් පස්සේ හේරෝද් කියනවා කියනවා மீண்டும் ஆறாவது முறையாக மீண்டும் பிலாத்து விசாரிக்கிறார். නැවතත් පිලාත් එතන විභාග කරනවා. இரவு முழுவதும் இந்த 6 பேர் உலக ரட்சகர் இயேசுவை விசாரிக்கிறார்கள். මුළු රාත්‍රියේම මේ 6 දෙනා ලෝකෙ මැව්වව මැවුම්කාර දිව්‍යන් වහන්සේව ඒ ස්ථානයේදී විභාග කරනවා. விசாரணை எல்லாம் முடிந்ததோ இருக்கிற கொஞ்ச நேரம் ஒரு பாதாள சிறைச்சாலையில பூமிக்கு அடியிலே அப்படியே வேர்த்து கொட்டும் அப்படிப்பட்ட இடத்துல அவரை வைத்து விட்டார்கள். தண்ணீர் கொடுக்கவில்லை. ඒ විභාගය ඉවර වුණාට පස්සේ ෆ්ලෝ යට තිබෙනව අන්ධකාරයේ තිබෙනව හිර ගෙදරක යේසුස් වහන්සේව තබා තිබෙනවා. ඒ සින වතුර බිඳුවන්නේ දාඩිය දැමෙනවා. மறுநாள் காலையிலே சிலுவை மரண தண்டனை அவரை கொடுக்கப்பட்டு சிலுவை தூக்கி கொண்டு கல்வாரி மலைக்கு செல்கிறார். ඊළඟ දවසේදී කුරුසේ මරණය උන්වහන්සේට තීන්දුවක් දීලා උන්වහන්සේ කරපිට කුරුසේ තබලා කල්වාරියට ගෙනියනවා. சற்று சிந்தித்து பாருங்கள். சிலுவையிலே இயேசு தொங்கும் பொழுது சொல்கிறார், பிதாவே இவர்களுக்கு மன்னியும் என்று. මේ තරම් වේදනාව විඳනට පස්සේ කුරුසේදී යේසුස් වහන්සේ මෙලෙස පියාණන් වහන්සේට යාඥා කරනවා, පියාණෙනි මෝ නොදැනත්ව කරන පාපිට සමාව දෙන්න කියලා. தன்னை சிலுவையில் அறைந்தவர்களை மட்டுமல்ல, ராத்திரி ஃபுல்லா நியாய விசாரணை செய்து அநியாய தீர்ப்பு சொன்னாங்க. அவங்க எல்லாரையும் கூட இயேசு அங்கே மன்னிக்கிறவராய் இருக்கிறார். උන්වහන්සේ කුරුසිපත් කළාව අයට පමණක් නොවේ, උන්වහන්සේට මුළු රාත්‍රියම වද දුන්නා වූ ඒ සියලු දිනාටම යේසුස් වහන්සේ කුරුසේදී සමාව දෙනවා. அவர்தான் நமக்கு முன்மாதிரியாய் இருக்கிறார். උන්වහන්සේ අපට ආදර්ශයක් සිටියා. பொறுமையை இயேசு கிறிஸ்துவிடத்திலே நாம் கற்றுக்கொள்ள வேண்டும். ඒ ඉවසිලිවන්තකම අපේ දෙවියන් වහන්සේ වූ යේසුස් වහන්සේගෙන් ඉගෙන ගන්න තිබෙනවා. இயேசு கிறிஸ்து அவசரப்பட்டு மனம் பதறி பேசியதாக சரித்திரமே கிடையாது. යේසුස් වහන්සේ හදිස්සි වෙලා උන්වහන්සේ කෝප වෙලා වචනයක් කතා කළා කියලා ඉතිහාසෙ කොහෙවත් තිබිලා ලියලා නැහැ. இயேசு கோபப்பட்டு பேசிவிட்டு அதற்கு அப்புறம் சாரி கேட்டதாக வாபஸ் வாங்கினதாக சரித்திரமே கிடையாது. යේසුස් වහන්සේ හදිස්සි වෙලා කෝප වෙලා කාටවත් බැනලා ඉවර වෙලා ඊට පස්සේ සමාව වෙන්න කියලා කිසි තැනක සමාව ඉල්ලලා නැහැ. அவர் சொன்னால் சொன்னதே. උන්වහන්සේ කිව්වොත් කිව්වමයි. அவ்வளவு பொறுமையை இயேசு கடைபிடித்தார். ඒ තරම් ඉවසිලිවන්තකම යේසුස් වහන්සේ තම ජීවිත තුළ ආරක්ෂා කළා. இயேசுவை வணங்குகிற, இயேசுவை துதிக்கிற அவருடைய பிள்ளைகளுக்கு கட்டாயம் இந்த பொறுமை என்கிற நல்ல சுபாவம் மரிக்கும் வரை தேவைப்படுகிறது. ඒ යේසුස් වහන්සේ විශ්වාස කරන, ඒ යේසුස් වහන්සේ අනුගමනය කරන්නා වූ ඒ සියලුම දිනාට, ඒ දේව දරුවන්ට මේ ඉවසිලිවන්තකම තමගේ ජීවිත තුළ ආරක්ෂා කර ගන්න ඕන. அவசரப்படவே கூடாது. හදිස්සි වෙන්නම බෑ. கோபப்படவே கூடாது. තරහ වෙන්න බෑ. அப்படி கோபம் வந்தா அது நியாயமான காரியத்துக்கு கோபமா இருக்கணும். එහෙම කෝප වුණොත් ඒ අපි කරන ඒ කෝපෙද යම් සාධාරණත්වයක් තිබෙන්න ඕන. இப்போ ஒரு மனைவி புருஷன் மேல கோபப்படுறாங்கன்னா, ஆமா நம்ம மேல தப்பு இருக்குது, அதனால என் மனைவி என் கோபப்படுகிறாள் என்று புருஷன் நினைக்கும் அளவுக்கு மனைவியுடைய கோபம் லிமிட்டா இருக்கணும். යම් පවුලක භාර්යාව ස්වාමි පුරුෂයා කෙරෙහි කෝපයක් වෙනවා නම් ඒ ස්වාමි පුරුෂයා තේරුම් ගන්න ඕන මගේ ජීවිතය තුළ එයා කෝප වෙන තරමට සාමාන්‍ය විදියට සාධාරණයක් ඇටියෙද මගේ ජීවිතය යම් දුර්වලකම් වැරද්දක් තිබුණු නිසායි මගේ භාර්යාව මා කෙරෙහි කෝප වුණේ කියලා එයා පිළිගන්න පුළුවන්කමක් තිබෙන්න ඕන. புருஷனுக்கு கோபம் வந்தால் மனைவி என்ன சொல்லணும்? புருஷனை பார்த்து, ස්වාමි පුරුෂයාට කෝපය આવත් මොකද කරන්න ඕනේ භාර්යාව? அத்தான் நீங்க கோபப்பட்டாலும் உங்க மகன் அழகா இருக்குன்னு சொல்லி பாருங்க, அவர் கோபம் எல்லாம் போயிடும். අනේ ඔයා කෝප වුණාට පස්සේ ඔයාගේ මූණ ඉතා ලස්සනට තියෙනවා කියලා භාර්යාව කියලා බලන්න. இனிமேல் கடைபிடிச்சு பாருங்க. එහෙම කරලා බලන්න. சிரிப்பும் அழுகையும் கலந்ததே வாழ்க்கை.
දුකත් සිනාවත් එකතු වෙච්ච එක තමයි ජීවිතය කියන්නේ. நம்முடைய நோக்கம் என்ன? பரலோக ராஜ்யத்துல போய் சேரணும். අපේ බලාපොරොත්තුව කුමක්ද? අපේ ස්වර්ග රාජ්‍යයට යන්න ඕන. அதற்கு நல்ல சுபாவங்களை கடைபிடிக்கணும். ඒ නිසා අපි හොඳ ස්වභාවය අපේ ජීවිත තුළ ගොඩනග ගන්න ඕන. பொறுமை நம்முடைய வாழ்க்கையில நல்ல காரியங்களை ஆண்டவருடைய கிருபை வரங்களை நமக்கு கொடுக்கிறது. මේ ඉවසිලිවන්තකම කියන්නේ දෙවියන් වහන්සේ යහපත් ගුණාංශය අප ජීවිත තුළ ගොඩනගනවායි. பொறுமையை கடைபிடியுங்கள். ඒ ඉවසිලිවන්තකම අනුගමනය කරන්න. பெருமை உள்ளவனை காட்டிலும் பொறுமை உள்ளவன் உத்தமன். උඩඟුකම ඇති අයට වඩා ඉවසිලිවන්තකම ඇති අය ඉතා උතුම්. யாக்கோபு 5:7 படிக்கிறோம், பொறுமை கடைபிடிக்க வேண்டும். යාකෝබ් 5:6 අපි කියවද්දී ඒ වචනේ එතන තිබෙනවා. அங்கே யாக்கோபு யோபுவின் பொறுமையை மென்ஷன் பண்றார். ඒ ස්ථානයේදී මේ යාකෝබ් ප්‍රේරිතවරයා යෝබ්ගේ ඉවසිලිවන්තකම එතන සඳහන් කරනවා. பழைய ஏற்பாட்டு காலத்துல அப்பெல்லாம் பரிசுத்த ஆவியானவர் நிரந்தரமாக பொழியப்படவில்லை. ඒ පරණකේසුම් කාලයේ සදාකාලම සිටින පිණිස සුද්ධාත්ම වහන්සේ දීලා නැහැ. இயேசு கிறிஸ்து வெளிப்படாத காலகட்டங்கள், යේසුස් වහන්සේ එළිදර නොවුණා වූ කාලේ யோபு புத்தகத்தை முழுவதுமாக படித்திருக்கிறீர்களா? යෝබ් පොත කවුරු හරි ඒ සම්පූර්ණ යෝබ් පොත කියවලා තියෙනවා. செல்வந்தர், ஐஸ்வர்யவான், அவ்வளவு ஆஸ்தி இருந்தது அந்த யோபு என்ற உத்தமனுக்கு. ඒ යෝබ් කියන උත්තම ඒ මනුස්සයාට ඒ මනුස්සයා ඉතා උසස් හොඳ ධනවන්තයෙක්. பரிசுத்த வேதத்திலேயே பாராட்டோடு துவங்குகிற ஒரே ஒரு தேவ மனிதர் இந்த யோபு தான். සුද්ධ ලියවිල්ලේ ඉතා හොඳ සාක්ෂියක් ලබන සුද්ධවන්තයෙක් කියන්නේ යෝබ්. யோபு 1:1. යෝබ් පළවෙනි පරිච්ඡේදයේ පළවෙනි පදේ. ஊட்சு தேசத்திலே யோபு என்ற பெயர் கொண்ட ஒரு மனிதன் இருந்தார். උස් දේශයේ යෝබ් කියන නම් ඇති මනුස්සයෙක් සිටියා. உத்தமன், ඕ යහපත් මනුස්සයෙක්. சன்மார்க்கன், ඔහු සම්මා යහපත් ධර්මිෂ්ඨ මනුස්සයෙක්. தேவனுக்கு பயப்படுகிறவன், දෙවියන් වහන්සේට බය ඇත්තව මනුස්සයෙක්. பொல்லாப்புக்கு விலக்கி தன்னை பரிசுத்தமாய் காத்துக்கொண்ட ஒரு தேவ மனிதன். අපිට ද්වේෂ කරමින් තමාගේ සුද්ධකම ආරක්ෂා කරගත්තව මනුස්සයෙක්. பரிசுத்தம் என்கிற ஐஸ்வர்யமும் அவருக்கு இருந்தது. ඔහුගේ ජීවිතය තුළ සුද්ධකම නැති ධනයත් ඔහු තුළ තිබුණා. உலக பிரகாரமான ஐஸ்வர்யமும் இருந்தது. ලෞකික ආකාර ලෝකෙ තිබෙන සියලු ධනයත් ඔහුට තිබුණා. ஏராளமான ஆடு மாடு ஒட்டகம் இருந்தது. බොහෝ එළු බැටළුව කොටුව ඔහුට තිබුණා. மக்களை பெற்ற மகராசி 10 பிள்ளைகள், அதாவது 7 பையன்கள் 3 பெண் பிள்ளைகள் இருந்தார்கள். දරුවෝ 10 දෙනෙක් සිටියා. පිරිමි දරුවෝ 7 දෙනයි, දූවරු 3 දෙනෙක් සිටියා. வந்தது பாருங்கள் சோதனை யோபுவின் வாழ்க்கையிலே. ඔහුට පැමුණා වූ පරිස්සාව ගැන පොඩ්ඩක් කල්පනා කරලා බලන්න. ஆடு மாடு ஒட்டகம் எல்லாவற்றையும் கல்தையில் சபையில் ஓட்டிக் கொண்டு போய்விட்டார்கள். එළු බැටළුව ඒ වගේම ඔටුව සියලු දෙනා ඒ කල්දීවරු ඇවිල්ලා අරගෙන ගියා. வேலைக்காரரையும் வேலைக்காரிகளையும் பட்டயத்தால் வெட்டி போட்டார்கள். ඒ සියලු සේවකයෝ ඔවුන් කඩු පහරවලට මැරුණා. தப்பித்து வந்த வேலைக்காரன் வந்து இதெல்லாம் சொல்லுகிறான். ඒ බේරිලා ආව වූ සේවකයා ඇවිල්ලා මේ පණිවිඩය කියනවා. அதோடு முடிந்ததா? ඉතින් අවසන් වුණාද? விருந்து பண்ணுகிற வேலையிலே 10 பிள்ளைகள் விருந்து பண்ணுகிற நேரத்திலே கீழ்காற்று அடித்து அந்த வீடு இடிந்து விழுந்து 10 பேர் மரித்தார்கள். ආහාර ගන්න වෙලාවේදී ඒ නිවස කඩා වැටලා දරුවෝ 10 දෙනාම එක දවසේ එක මොහොතකම මැරෙනවා. நான் பெற்றெடுத்த பிள்ளைகள் ஒருத்தர் மரித்தாலே நம்ம எவ்வளவு மனநல கோளாறு வந்துருது. අපේ එක දරුවෙක් මැරුණොත් අපි කොයිතරම් දුක් වෙනවද? 10 பிள்ளைகள் ஒரே நாளில் மரித்தார்கள். දරුවන් 10 දෙනාම එක වෙලාවකම එක දවසක මැරුණා. அதோடு போனதா சோதனை? එතනින් අවසන් වුණාද? யோபுவின் உச்சந்தலை முதல் உள்ளங்கால் வரை பருக்கள், எரிபந்தங்கள், கொப்பளங்கள், லைக் லெபர்சி உண்டாகிவிட்டது. ඔහුගේ ඉස පටන් යටිපතුල දක්වා ඔහුගේ ශරීර මුළුමනින්ම තුවාලය හැදිලා ඔහු වේදනාවටපත් වුණා. Just think, இதெல்லாம் நமக்கு ஏற்பட்டிருந்தால் நம்ம என்ன செய்திருப்போம்? මේ සියලු දේ අපට සිදු වෙලා තිබුණොත් අපගේ තත්ත්වය මොනවාද? கர்த்தரை துதிப்போமா? දෙවියන් වහන්සේ ස්තුති කරමුද? யோபு கர்த்தரை துதித்தார். ඒ අපි ස්තුතියට කරන්න පුළුවන්ද? ஓட்டை எடுத்து எடுத்து தன் காயங்களை சுரண்டினார். ඔහු ஓடு ஓடு சட்டி பான ஓடு. ඔහු උළු කැටයක් අරගෙන ඔහු තමගේ තුවාල කසනකොට ඔහු බලන්න. பைபிள்ல படிச்சு பாருங்க, அதுக்கு உங்க மொழியில என்ன இருக்குன்னு தெரியல. ඒ පදේ කියවලා බලන්න ඔහු තුවාල හැදිච්ච වෙලා මොනවද කරේ කියලා. நாய்கள் வந்து அவன் பருக்களை நக்கிட்டு බල්ලෝ ඒ තුවාල ලෙව කෑවා. கர்த்தர் கொடுத்தார், ස්වාමින් වහන්සේ දුන්නා. கர்த்தர் எடுத்தார். දෙවියන් වහන්සේ ගත්තේක. கர்த்தருடைய நாமத்திற்கு ஸ்தோத்திரம். දෙවියන් වහන්සේගේ නාමයට ස්තුති වේවා. அப்படிதான் யோபு சொன்னார். එහෙමයි යෝබ් කිව්වේ. இந்த வார்த்தை சொன்னதான் பிசாசு வெட்கப்பட்டு பல்ட்டி அடிச்சு ஓடி போயிட்டான். මේ දේ කියපු වෙලාවේදී යක්ෂයා ලැජ්ජාවට පත් වෙලා ඕක ඉවත් වෙලා ගියා.
இந்த யோபு ஆண்டவரை தூஷிப்பான் அல்லது ஆண்டவரை திட்டுவான் என்று பார்த்தால் கர்த்தரை ஸ்தோத்திரிக்கிறான் என்று அவன் தோல்வி அடைந்தவனாய் ஓடிவிட்டான். දෙවියන් වහන්සේ දෝෂ කියයි කියලා යක්ෂයා බැලුවා. නමුත් දෙවියන් වහන්සේව ස්තුති කරන්න ගත්තා. அதற்கு பிறகு தொடர்கிறது யோபுவின் வார்த்தைகள் மாறி மாறி அவருடைய நண்பர்கள் யோபு சொல்லுகிறார் நிறைய தத்துவங்கள் நமக்கு ரொம்ப யூஸ்ஃபுல்லா இருக்கு. ඉන් පස්සේ යෝග්‍ය සහෝදර මිත්‍රයන් සමග කතාබස් කරන මේ දේවල් ඔක්කොම අපිට බලන්න පුළුවන්. இதுதான் யோபுவின் பொறுமை. මේක තමයි යෝග්‍ය තිබුණා ඉවසිලිවන්තකම. ஒரு குடும்பஸ்தர் ஒரு அழகான தீர்க்கதரிசனம் சொல்றாரு என் மீட்பர் உயிரோடு இருக்கிறார். ඒ පවුලේ නායකයා ඒ ස්වාමි පුරුෂයා වන තාත්තා මේ වෙලාවේ කියනවා මගේ මිදුම්කාරයා ජීවතුන් අතර සිටිනවා කියලා. அவர் கடைசி நாளில் இந்த பூமியின் மேல் இருப்பார். උන්වහන්සේ අවසාන කාලයේදී මේ පොළොව මත සිටිනවා කියලා කියනවා. என் சொந்த கண்களால் அவரை நான் காண்பேன். මගේම ඇස් වලින් මම උන්වහන්සේව දකින්නවා කියලා කියනවා. இயேசு பிறப்பதற்கு முன்பாகவே இயேசுவின் வருகை பற்றி தெளிவாக தீர்க்க தரிசனம் சொன்ன ஒரு குடும்பஸ்தர் தான் யோபு பக்தர். යේසුස් වහන්සේ ඉපදෙන්න ප්‍රථම මුල් කාලෙදිම ඒ යේසුස් වහන්සේව දකින්නවා කියලා ඇදහිල්ලෙන් කියව මිනිස්සෙක් තමයි මේ යෝබ් කියන අවසුද්ධවන්තයා. தன் நண்பர்கள் தன்மேல் அபாண்டமான பழிகளை எல்லாம் சொன்ன பொழுது யோபு அவர்களுக்காக கர்த்தரிடத்தில் பரிந்து பேசினார். තමගේ මිත්‍රයන් යෝබ් ගැන ගොඩක් දොස් කියන්න ගත්තා. නමුත් දෙවියන් වහන්සේ ඉදිරියේ ඔවුන් වෙනුවෙන් දෙවියන් වහන්සේට කන්නලෝ කළා. யோபு தன் நண்பர்களுக்காக பரிந்து பேசின பிறகுதான் கர்த்தர் யோபுவின் முன்னிலைமை விட பின்னிலைமையை இரட்டிப்பாக ஆசீர்வதித்தார். තමාගේ මිත්‍රයන්ට කන්නලෝ කළාට පසු දෙවියන් වහන්සේ යෝබ්ගේ ප්‍රථම කාලේ තිබුණු ආශිර්වාදයට වඩා අවසාන කාලේදී දෙවියන් වහන්සේ දෙගුණයකින් ඔහුට ආශිර්වාද කළා. யோபுடைய உடம்பு ஃபுல்லா இருந்த அந்த பற்கள் நீங்கி அழகாக யோபுவை கர்த்தர் மாற்றி விட்டார். යෝබ්ගේ ශරීරයේ තිබුණු සියලු කුෂ්ඨය දෙවියන් වහන්සේ ඉවත් කරලා ඔහුට සම්පූර්ණ සුවය දුන්නා. மீண்டும் 10 பிள்ளைகள் யோபுவுக்கு பிறந்தார்கள். නැවතත් දරුවෝ 10 දෙනෙක් ඔහුට ලැබුණා. அவர் இழந்த ஆடு மாடு ஒட்டகம் எல்லாம் எவ்வளவு இழந்தாரோ இரட்டிப்பாக திரும்ப பெற்றார். ඔහුට නැති වුණා ඉලබැටල ඔටෝ සියලු දෙගුණයකින් දෙවියන් වහන්සේ ඔහුට දුන්නා. ஆண்டவரை முறுமுறுத்தாலும் அதே மனைவியோட யோபு அன்பாக வாழ்ந்தார். කොනිරුවා වූ භාර්යාව සමග නැවතත් ඔහු ජීවත් වෙනවා. எனக்கு உச்சந்தலை முதல் உள்ளங்கால் வரை பருக்கள் வந்த பொழுது ஆண்டவரை தூஷித்து தேவனை விடும் என்று சொன்னாயே, இப்ப நான் அழகா மாறிட்டேன், நீ இனிமே என் கூட வாழ தேவையில்லை, இன்னொரு புது பொண்ணை பார்த்து நான் கட்டிக்க போறேன் அப்படின்னு யோபு சொல்லவே இல்லை. මගේ ශරීරයේ කුෂ්ඨ රෝගය හැදුණු වෙලාවේදී දෙවියන් වහන්සේ මැරෙන්න කියලා කිව්වා. නුඹ ඊට පස්සේ මට එපා, මම ලස්සන කාන්තාවක් විවාහ කරගෙන ඉදිරි කාලේ මං ජීවත් වෙන්න යනවා කියලා යෝබ් කිව්වේ නැහැ. ஒரு தாயின் உள்ள குமுறல் ஆண்டவருக்கு தெரியும். அதனால யோபு மனைவியுடைய முறுமுறுப்பை ஆண்டவர் அதை ஏற்றுக்கொள்ளவில்லை. ජීවිත තුළ දුක වේදනා කුපමණ තරම්ද කියන එක දන්නා වූ දෙවියන් වහන්සේ ඒ වගේම යෝබ් ඒ භාර්යාව තමා නැවතත් පිළිගෙන ඒ සමග ජීවත් වුණා. எல்லாம் இழந்த பொழுது கூட யோபு மனைவி நல்லா தான் இருந்தாங்க. ඒ සියලු නැති වුණාට පස්සේ යෝබ්ගේ භාර්යාව ඉත ලස්සනට හොඳට හිටියා. 10 பிள்ளைகளை மறித்த பிறகு யோபு மனைவிக்கு கொஞ்சம் ப்ராப்ளம் ஆயிடுச்சு. ඒ දරුවෝ 10 දෙනා මැරුණාට පස්සේ තමයි පොඩ්ඩක් එයාට පැහැදුනේ. அதான் யோபு சொல்றாரு, நீ பைத்தியக்காரி போல பேசுகிறாய், ඔබ පිස්සෙක් වගේ කතා කරන්න එපා කියලා කියනවා. தேவனிடத்திலிருந்து நன்மைகளை பெற்றுக்கொண்ட நாம் கொஞ்சம் துன்பத்தை அனுபவிக்க கூடாதா? දෙවියන් වහන්සේ යහපත ලැබුවා වූ අපි මේ ආකාර දුකක් ලබා ගන්න එක වැරදි නැද්ද? அதோட யோபு மனைவி keep quiet. ඊට පස්සේ යෝබ්ගේ භාර්යාවන් විවාහ ගත්තා. அதற்கு பிறகு யோபு மனைவி ஏதாவது பேசினதாக அங்க சரித்திரமே கிடையாது. ඊට පස්සේ යෝබ්ගේ භාර්යාව කිසි දෙයක් කතා කළේ නැහැ. කතා කර කියලා කොහෙවත් සඳහන් වෙලා ஆனா නැහැ. இடையிலேயே யோபு தன் மனைவியை பற்றி பாராட்டி பேசுகிறதை நான் பார்க்கிறேன். මග මැදහයේදී යෝබ් තමාගේ භාර්යාව ගැන පාරට්ටු කරමින් කතා කරන අවස්ථාවල් පැමිණෙනවා. தன் மனைவியை உத்தமி என்று யோபு பாராட்டுகிறார். තමාගේ භාර්යාව ඉතා යහපත් බවට සාක්ෂි දරනවා. புருஷனுக்கு இந்த லெப்பர்சி வந்த பிறகு துணிமணி எல்லாம் எடுத்து பெட்டில் போட்டு அவங்க அம்மா வீட்டுக்கு யோபு மனைவி போகவில்லை. තමාගේ ස්වාමි පුරුෂයාට මෙයාගේ කුෂ්ඨය පැමුණාට පස්සේ දොරවල් වසලා භාර්යාව තමාගේ මවගේ ගෙදරට ගියේ නැහැ. கூடவே இருந்து யோபுவுக்கு சேவை செய்திருக்கிறார்கள். එතුමිය යෝබ් සමග ඉඳලා සේවය කළා යෝබ්ට. அதனாலதான் யோபு அதே மனைவியோடு அன்பாக தொடர்ந்து வாழ்ந்து 140 வருஷம் மேற்கொண்டு வாழ்ந்து அதே மரித்த 10 பிள்ளைகளை போல 7 பையன்கள் 3 பெண் பிள்ளைகளை பெற்று சிறப்பாக வாழ்ந்தார். ඒ නිසා ඒ ස්ත්‍රීට නැවතත් තමාගේ භාර්යාවට ආදරය කරමින් දරුවෝ 10 දෙනා නැවතත් පුත්‍රෝ 7 දෙනායි දුවරෝ 3 දෙනා සමග ඒ අවුරුදු 140 කාලයක් ඉන් පස්සේ ඒ භාර්යාව සමග යෝබ් ජීවත් වෙනවා. இப்ப கூட நீங்க ஃளைட்ல டிக்கெட் எடுத்து மஸ்கட் என்ற நாட்டுக்கு போவீர்களே, ஆனால் දැනුත් ඔබ මස්කට් කියන ස්ථානට යනවා නම් அங்க ஏர்போர்ட் விட்டு இறங்கி வெளியே வந்து හේගුවන් ස්ථානයේදී ඔබ එළියට එන විට டாக்ஸி பிடிச்சு சலாஹலா டவுன்ல
யோபு தெரு அப்படி சொல்லிப்பாங்களே. සලහලා කියන ස්ථානිකේ යෝබ් වීදිය කියලා එක තැනක් තිබෙනවා. யோபு வாழ்ந்த அந்த வீதியை இன்றைக்கும் நீங்கள் பார்க்கலாம். ඒ යෝබ් ජීවත් වුණා වූ ඒ පාරට තාම යෝබ් ස්ට්‍රීට් කියලා ලියලා තිබෙනවා. ஒரு நீதிமானுடைய சந்ததி, ஒரு நீதிமானுடைய பக்தி, அவனுடைய பரிசுத்த வாழ்க்கை இன்றைக்கும் அந்த சந்ததிக்கு ஆசீர்வாதமாக இருக்கிறதை பார்க்கலாம். එක ධර්මිෂ්ඨ මනුස්සයෙකුගේ ජීවිතයේ තිබෙන සාක්ෂිය අදටත් ඒ ගමේ ඒ ආකාරයේ සාක්ෂිය තිබෙනවා. எப்பொழுதும் அவர்கள் அதே தொழில், ஆடு மாடு ஒட்டகம் மேய்க்கிறார்கள். யோபுவின் பிள்ளைகளுடைய சந்ததி அவ்வளவு அழகா இருக்கிறார்கள். තාමත් ඒ අය එන්ඩෝරෝ හැටියට එළුබැටළු සභාවල ඒ අයගේ වංශය තාමත් තිබෙනවා. සිටිනවා ඉන්නවා. நீதிமானின் சந்ததி தலைமுறை தலைமுறையாக ஆசீர்வதிக்கப்படும். ධර්මසිංහ වංශයේ වංශයෙන් වංශයට දෙවියන් වහන්සේ ආශිර්වාද කරනවා කියලා තිබෙනවා. அன்பு தேவனுடைய பிள்ளைகளே, உங்களுடைய பரிசுத்த வாழ்க்கை, உங்களுடைய நீதி நியாயம் உங்க பிள்ளைகளுக்கு சந்ததி சந்ததிக்கு ஆசீர்வாதமா இருக்கும். ධර්මිෂ්ඨ දෙමව්පියන්නි ඔබගේ ජීවිතයේ ආශිර්වාදය ඔබ වහන්සේගේ ඔබගේ දරුවන්ගේ පරම්පරාවට තිබෙන්න ඕන. இதற்கெல்லாம் நாம் கடைபிடிக்க வேண்டியது என்ன? මේ සියලු දේ කරන්න අපි කුමක්ද කරන්න ඕන? பொறுமை. ඉවසිලිවන්තකම. எல்லாரும் சொல்லுங்க, பொறுமை. සියලු දෙනා කියන්නේ ඉවසිලිවන්තකම. பொறுமையை கர்த்தர் நமக்கு ஆசீர்வாதமாக வைத்திருக்கிறார். ඒ ඉවසිල්ල කියන එක දෙවියන් වහන්සේ ආශිර්වාදයක් ලෙස දෙවියන් වහන්සේ අපට දී තිබෙනවා. முதலாவது, පළවෙනි එක. உபத்திரவத்திலே பொறுமையாயிரு. පීඩා කාලයේදී ඔබ ප්‍රීතිය සිටින්න. ரோமர் 12:12 உபத்திரவத்திலே பொறுமையாயிருங்கள். යෝබ් 12:12 කියා තිබෙනවා පීඩා කාලයේදී ඉවසිලිවන්තව සිටින්න. நம்பிக்கையிலே சந்தோஷமாயிருங்கள். ඇදහිල්ල විශ්වාසවන්ත සිටින්න. ஸ்தோத்திரத்தோடு ஜெபத்தில் தரித்திருங்கள். ස්තුතිය තැතුව යාත්නාවේ රැඳී සිටින්න. 1 பேதுரு 2:19 இப்படி சொல்லுகிறது. පළවෙනි පේත්‍රස් 1:19 කියා තිබෙනවා உபத்திரவங்களை சகிக்கவே நாம் நியமிக்கப்பட்டிருக்கிறோம் என்று சொல்லுகிறார். පීඩා සියලුද දරා ගන්නා පිණිස දෙවියන් වහන්සේ අප කැඳවලා තිබෙනවා. யாக்கோபு 5:11 இப்படி சொல்லுகிறார். යාකෝබ් 5:11 මෙහෙම කියා තිබෙනවා. பொறுமையா இருக்கிறவர்கள் பாக்கியவான்கள். උපසිරවන්තව සිටින්නෝ අය ආශිර්වාද ලද්දෝය. அன்பு சகோதரா சகோதரி, பொறுமையை விட்டுவிடாதீர்கள், அவசரப்படாதீர்கள். ප්‍රේමණීය සහෝදර සහෝදරි උපසිරවන්තකම නැති කර ගන්න එපා. உங்கள் தனிப்பட்ட வாழ்க்கையிலும் உங்கள் ஆத்மாவிலும் பொறுமையை கடைபிடியுங்கள். ඔබගේ පුද්ගලික ජීවිතයේ ඔබගේ ආත්මෙත් ඒ උපසිරවන්තකම රැක ගන්න. சபை விசுவாசிகளுக்கு நல்ல செய்திகள், சபையை சிறப்படுத்தப்படுகிற செய்திகள் தேவைப்படுகிறது. සභාවට තම සභාව ස්ථිර කර ගන්න මෙවැනි පණිවිඩ දෙවියන් වහන්සේ තුලින් අවශ්‍ය වෙනවා. கர்த்தர் தான் யாரும் அவசரப்பட்டு ஓடி போயிடக்கூடாது. දෙවියන් වහන්සේ පොළොමෝන කියලා හදිස්සි වෙලා දුවන්න එපා. சில டைம்ல பிசாசு அப்படி ஏமாத்திடுவான். සමහර වෙලාවට යක්ෂයා ඒ ආකාර පණිවිඩ දීලා රවට්ටනවා. நன்றாக கவனிங்கள், எங்கே பிரச்சனை, போராட்டம், அவமானம் இருக்குதோ அதுதான் கர்த்தருடைய சித்தம். அங்கதான் நீங்க இருக்கணும். කල්පනා කරලා බලන්න පීඩා කරන දුක වේදනා තිබෙන්නේ කොතනද? එතන ඉවසිලිවන්තකම රැක ගන්න එතනයි ඉන්න ඕන. எந்த இடத்தில் நீங்கள் தலை குனிந்தீர்களோ, வெட்கப்பட்டீர்களோ, அதே இடத்தில் கர்த்தர் உங்கள் தலையை உயர்த்துகிறவராய் இருக்கிறார். කොයි ස්ථාන ඔබ ලැජ්ජාවට පත් වුණාද ඒ ස්ථානයේදීම ඔබගේ හිස ඔසවන පිණිස දෙවියන් වහන්සේ ඔබට ආශිර්වාද කළායි. பயந்து ஓடக்கூடாது. අපි බය වෙලා දුවන්න හොඳ නැහැ. வீட்டுல பேய் பிசாசு இருக்குதுன்னு பயந்து இன்னொரு வீட்டுல போய் குடியிருக்கலாம்னு ஓடக்கூடாது. මේ ගෙදර යක්ෂ පීඩා තිබෙනවා කියලා මේක අතලා තව ගෙදරකට යන්න එපා. நீங்க கிறிஸ்துவனான அந்த பிசாசை நீங்க தான் துரத்தணும். ඔබ ක්‍රිස්තියානි නේ යක්ෂය ඒ දුරු කරන්න බැරි. கிறிஸ்துவுல நிறைய பேர் இந்த சடங்காச்சாரத்தெல்லாம் நம்புறாங்க. ක්‍රිස්තියානි වුණොත් මේ ආකාර දේවල් බොහෝ අය විශ්වාස කරනවා. தவறான கெட்ட சடங்காச்சாரங்கள் அதெல்லாம் நம்பவே கூடாது. පාරම්පරික දේවල් බොහෝ දේවල් අනුගමනය කරන ඒවා අපි අනුගමනය කරන්නේ නැහැ. ஒவ்வொரு நாளையும் தேவனாகிய கர்த்தர் நமக்கு ஆசீர்வாதமாய் வைத்திருக்கிறார். දෙවියන් වහන්සේ දිනපතාම අප ඉදිරියේ ආශිර්වාදය තබා තිබෙනවා. எல்லா நாளையும் ஆண்டவர் நமக்கு ஆசீர்வதிக்கிறார். සියලුම දවස් දෙවියන් වහන්සේ අපට ආශිර්වාද කරලා දී තිබෙනවා. ஒரு வேளை உபத்திரவம் வருமானால் அதை அன்போடு சகித்துக் கொள்ளுங்கள் என்று கர்த்தர் சொல்கிறார். ඒක අවස්ථාවක පීඩාවක් අපේ ජීවිතේ පැමිණෙනොත් ඒක ඉවසිලිවන්තකම ඇතුව ඒක ඒ ස්ථානයේදී සිටින්න. உபத்திரவத்திலே பொறுமையாயிருங்கள் என்று நான் சொல்கிறார். அவசரப்பட்டு ஓடுங்கள் என்று சொல்லவில்லை. පීඩා කාලේ ඉවසන්න කිව්ව මිසක් ඒ ස්ථානේ පලා යන්න කියලා කිව්වේ නැහැ. உபத்திரவம் போராட்டங்கள் கர்த்தருடைய பிள்ளைகள் வாழ்க்கையிலே கட்டாயம் வர வாய்ப்பு இருக்கிறது. පීඩා කරදර කියන දේවල් අපේ ක්‍රිස්තියානි ජීවිතය දේව දරුවන්ට පැමිණෙනවා ඇති. என் மகனே, கர்த்தர் உன்னை சிட்சிக்கும் பொழுது சோர்ந்து போகாதே. දෙවියන් වහන්සේ රොම්බන දඬුවම් කරන විට ඔබ ක්ලාන්ත වෙන්න එපා. கர்த்தர் யாரை அதிகமாய் நேசிக்கிறாரோ அவர்களை சிட்சிப்பார். දෙවියන් වහන්සේ ප්‍රේම කරන අයට දඬුවම් කරනවා ඇති. தகப்பன் சிட்சிக்காத புத்திரன் உண்டோ? පියෙක් දඬුවම් නොකරන දරුවෙක් සිටිනවාද? நான் ஒரு நல்ல தகப்பன் என்பது உண்மையானால் என் பிள்ளைகளை நான் கட்டாயம் கண்டிப்பேன், சிட்சிப்பேன். அதுதான் நான் நல்ல தகப்பன் என்று அர்த்தம். මම හොඳ පියෙක් නම් මගේ දරුවාට දඬුවම් කරන්න ඕනේ. ඒක තමයි හොඳ පියෙකුගේ ස්වභාවය.
பெற்றோருடைய கண்டிப்பில் வளராத பிள்ளைகள் கட்டாயம் வேசி பிள்ளைகள் என்று கருதப்படுவார்கள் என்று வேதம் சொல்லுகிறது. දරුවන් දෙමව්පියන්ගේ තරවට්ටුව තුළ ජීවත් වෙන්නේ නැති දරුවන් වෛශකම ඉපදුණු දරුවන් කියලා වචනේ කියා තිබෙනවා. போராட்டம் பிரச்சனை அவமானம் துன்பம் வர்றப்போ கர்த்தரை ஸ்தோத்திரம் பண்ணி பாட்டு பாடுங்க. පීඩා කරදර දුක වේදනා ඇති වෙන විට දෙවියන් වහන්සේ පාමුණු සිට දෙවියන් වහන්සේට ගීතිකා ගායනා කරන්න. இஸ்ரவேலரை தேவனாகிய கர்த்தர் எகிப்தின் அடிமைத்தனத்திலிருந்து லட்சக்கணக்கான மக்களை மீட்டு கானானுக்கு கொண்டு வரார். ඉස්රායෙල් සෙනගව දෙවියන් වහන්සේ මිස්රයෙන් සිට දෙවියන් වහන්සේ උන්වහන්සේ ගලවලා වනාන්තරයට ගෙනාවා. ஆண்டவரே தான் மீட்டு கொண்டு வருகிறார். என் ஜனங்கள் என்று சொல்கிறார். දෙවියන් වහන්සේ එතනින් ගලවලා ගෙනුවට මේ මගේ සෙනග කියලා දෙවියන් වහන්සේ කිව්වා. ஆனால் வழியில சாப்பாட்டுக்காக இறைச்சிக்காக யார் யாரெல்லாம் முறுமுறுத்தார்களோ, மோசே கிட்ட முறுமுறுத்தார்களோ, ஆரோன் கிட்ட முறுமுறுத்தார்களோ, அவர்கள் எல்லாரும் தேவனாகிய கர்த்தர் வழியிலேயே அழித்தார். වනාන්තර ජීවිතේ ඕන්ට කැම හිඟවගේ හිඟයක් ඇති වෙන විට මස් හිඟයක් ඇති වෙන විට ඕන් මෝසෙස් ළඟට ගොස් ඒ වගේම ආරෝන්ට ළඟට ගොස් කෙඳිරුවාද ඒ සියලු දෙනා වනාන්තරයේදීම විනාශ වුණා. தேவ ஊழியர்களாகிய மோசேயையும் ஆரோனையும் அவர்கள் முறுமுறுத்தார்கள், குறை சொன்னார்கள். கர்த்தர் சொல்லுகிறார், உன்னை அல்ல அவர்கள் என்னை முறுமுறுத்தார்கள் என்று முறுமுறுத்தவர்களை அழித்து போட்டார். මෝසෙස් ගාවට ඒ වගේ ආරෝන් ගාවට කියලා කෙඳිරුවා. දෙවියන් වහන්සේ කිව්වා නුඹට නෙමේ මට විරුද්ධවයි කතා කළේ කියලා දෙවියන් වහන්සේ කිව්වා. யாரெல்லாம் மகிழ்ச்சியோடு ஸ்தோத்திரம் பண்ணி கொண்டு வந்தார்களோ, அந்த கானானுக்குள் நாம் பிரவேசிக்க முடியும் என்று விசுவாசத்தோடு வந்தார்களோ, அவர்கள் மட்டுமே கானானுக்குள் பிரவேசித்தார்கள். කානන් දේශය තුරට අපිට යන්න පුළුවන් කියලා ඇදහිල්ල ඇතුව කුඳුරන්නේ නැතුව ඉවසිල්ලෙන් පැමිණ කවුද ඒ සියලුනා කානන් දේශය තුරට ගියා.